स्कूल जाबे, बाबू के देखी थे? अरे लाइट लो, चल जबो, स्कूल जाए टाइम हो गेला। মই কান্দ মানে যে গেলে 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 কে গুটি গেলা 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 কার গুটি? চার গুটি বহল গেলে, চার গুটি আমেরা। গেলে গেলে মতে গেলে যাবে খা গেলে গেলে রাখবে যাতা। ওই ফ্লোর, চল যাবো। মতে গেলবো এখান গেলা। রাখবে যাতা, আরেকবার খেল নেবো। ওই ফ্লোর, চল যাবো, স্কুল যাই টাইম হয়ে গেল। রো না, আরেকবার খেল লবই। স্কুলে গেলে মা মারি। পাতই, এ পাতই, আওয়াজ নাই, যাও জলদি জলদি আও। ওই ফ্লোর, চল যাবো। না, আরেকবার খেল লবই। যাবো। দে না, আমি খেলবই। চলবো নি, আমার যাবো, স্কুল টাইম হয়ে গেল, মা মারি। এ মা, ময়ও স্কুল যাব। ময়ও স্কুল যাবো। স্কুল যাবে, বাবুকে কে দেখিতে স্কুল যাবে হলে? देख नहीं पाती मैं काम जाता से कि स्कूल जाबे और घर का काम मन के के करी? बेटी छुआ के पढ़ाई के का फायदा? घरे रहबे, बाबू के देखबे बस। और भात सब बनाए रखो, खाबा सब बेजा और बासन के धोई धुआ के रखबे। काम मन तो ओरियाई रहबे, इने हुने नहीं जाबे। घरे रह और काम धाम में क्या करबे हले सीखबे। दूसरा घर जाबे हले बात सुने के नहीं है और काम फाम के नहीं सीख रहे बोले बात है सुने के होई। काम नहीं जाबे, घरे रह, बाबू के भाव से देखबे, काम मन तो ओरियाई रहबे। बेटी छुआ के पढ़ाई के का फायदा? ওই মাতিল, আমি যাচ্ছি দেই, আইকে খেলবই। Bye bye.